한 사람이 울어야 하는 사랑에 삼각형을 만들어 놓고 기로에 선 세 사람 사람을 고집하며 친구가 울고 우정을 나누자니 내가 우네 사랑이 우네 하필이면 왜 내가 너를 하필이면 왜 내가 너를 사랑했나 우는 세 사람 누군가 한 사람이 울어야 하는 사랑에 삼각형을 만들어 놓고 기로에 선 세 사람을 고집하며 친구가 울고 우정을 나누자니 내가 우네 사랑이 우네 하필이면 왜 내가 너를 하필이면 왜 내가 너를 사랑했나 우는 세 사람 사랑했나 우는 세 사람